जगेर गोरमाईन से राम राम, जय सेवालाल। सांभळो मार भाई बंध सखासण गणगोत, आ तेलंगाना राज्येर माई आपण हाकेवासु जो आपण 5 पर 40 लाख मनक्या छा तोई आपणे तेलंगाना मा रिजर्वेशन आई कोनती। ओर साथे मा कन्नाई को वो इंदिरा गांधी पीरियड मा आपणे 6% किदे ते, ओर साथे मा 3% आपणे अबेलोग देरे छे, ओर साथे मा 3% नूत छे। जो आपणे तेलंगाना राज्येर माई 5 पर 40 लाख मनक्या छा तोई आपणे 4 लाख छे जकोण मनक्या गुंडियावाळे ती आपणेन हारा नाकरे छे। एर साथे मा आपण एमपी सोयम बापुराव आज आपण संगारेड्डी जिल्लार माई गिरिजन संक्षेम संघम जिल्ला अध्यक्षुडु आपण जयपाल नायक भिया, वो आपण सोयम बापुरावेर पछ ऊ कर्रो जकोण कामेन कसन कतो राज्यांगम छेनी, वो सदवो गुडा कोनी, ओर साथे मा ओन काई मालम छेनी, एसटी जाबिता ती कू काढा कजकोण आ वाते चिंते ऊ किदोच कचो, ओर साथे मा काई काई किदेच को आपण एक हप्ता देखा। ఈరోజు గత 2 సంవత్సరాలుగా లంబాడాలను ఎస్టీ జాబితా నుండి తొలగించాలని మరి ఆదివాసీ సంఘాలు మరి ప్రజలను మభ్యపెట్టి, ప్రజలను వాడుకొని ఎంపీ అయినటువంటి సోయం బాపురావు గారు ఈరోజు లంబాడాలను ఎస్టీ జాబితా నుండి తొలగించాలని చేస్తున్నారు. ఈరోజు మేము గిరిజన సంక్షేమ సంఘం మెదక్ జిల్లా, ఉమ్మడి జిల్లా పక్షాన తీవ్రంగా ఖండిస్తా ఉన్నాం. మరి ఈరోజు రాజ్యాంగబద్ధంగా ఉన్నటువంటి మా కమ్యూనిటీని దెబ్బతీసే విధంగా, మా ఉనికిని దెబ్బతీసే విధంగా ఈరోజు సోయం బాపురావు చేస్తున్నటువంటి తీరును ఖండిస్తూ ఈరోజు వారు జాతీయ పార్టీ అయినటువంటి బీజేపీ పార్టీలో కొనసాగుతూ ఉన్నారు. మరి బీజేపీ పార్టీ తక్షణమే వారిపై చర్యలు తీసుకొని వారిని వెంటనే సస్పెండ్ చేయాలని చెప్పేసి మేము డిమాండ్ చేస్తా ఉన్నాం. మరి తెలంగాణ రాష్ట్రంలో మేము 40 లక్షలుగా లంబాడాలం ఉన్నాము. మరి 2 శాతానికే గోండులు ఉన్నటువంటి ఆదివాసీ సంఘాలు చేస్తున్నటువంటి వాళ్ళు అవసరమా, మేము అవసరమా అని చెప్పేసి కూడా మేము బీజేపీ పార్టీని ఈరోజు మీడియా ద్వారా మేము తెలియజేస్తా ఉన్నాం. మరి ఎందుకంటే ఈ విధంగా చిచ్చు పెట్టి, ప్రజల మధ్య చిచ్చు పెట్టి, ఈరోజు తన స్వార్థ ప్రయోజనాల కోసం వాడుకుంటున్నటువంటి సోయం బాపురావు మీద బీజేపీ పార్టీ ఒకసారి ఆలోచించాల్సిన అవసరం ఉందని చెప్పేసి చెప్తా ఉన్నాము. మరి ఎందుకంటే కలిసిమెలిసి ఉన్నటువంటి, స్వాతంత్రం వచ్చినప్పటి నుంచి కలిసిమెలిసి ఉన్నటువంటి, అన్నదమ్ములుగా కలిసిమెలిసి ఉన్నటువంటి గిరిజనుల మధ్య చిచ్చు పెట్టి ఈ రోజు ఎస్టీ జాబితా నుండి తొలగించాలని చెప్పేసి ఈరోజు సోయం బాపురావు తన స్వార్థ ప్రయోజనాల కోసం వాడుకుంటాడు తప్ప వేరే ఏం లేదని చెప్పి తెలియజేస్తా ఉన్నాం. ఇప్పటికీ కూడు గుడ్డు తిండి లేని పరిస్థితుల్లో ఉన్నటువంటి లంబాడాలు ఎంతో మంది ఉన్నారు. ఒక్కసారి తాండాలో తిరిగి చూడండి. వాళ్ళు వలస వెళ్తారు. వలస వెళ్ళేటప్పుడు పొట్ట కూటి కోసం కడుపులో ఎడ్ల బండి మీద చిన్న పాపలను, చిన్న పిల్లలను తీసుకొని చలిలో వాళ్ళ బడిని మానేసి పిల్లలను ఇప్పటికీ వలసలు ఇక్కడ కూటి కోసం తీసుకొస్తున్నటువంటి సందర్భం ఈరోజు మనం మెదక్ జిల్లా ఆరంగీలో చూస్తా ఉన్నటువంటి పరిస్థితి. ఇప్పటికీ కూడా మా మీద ఇంత కుట్ర పన్నుతున్నటువంటి సందర్భంలో బీజేపీ పార్టీ ఎందుకు యాక్షన్ తీసుకుంటుంది? సోయం బాపురావు మీద తక్షణమే BJP party action తీసుకోవాలి. లేని పక్షంలో రాష్ట్రంలో ఉన్నటువంటి బీజేపీ కార్యాలయాల్లో మేము ఖచ్చితంగా ధర్నాలు చేస్తామని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం. జై హింద్, జై బంజారా.